สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาจะเป็นของวันที่ 18 เด้อค่ะ เป็นวันพุธ แต่นี่ประวัติของเจ๊ปากแดง กับเลขล็อกหนองบัวค่ะพี่น้อง สองเซียนสามเซียน แล้วก็ตามด้วย อ.เพชร เขาคือกันค่ะพี่น้อง สามเซียนดัง คลิปนี้จะมีสี่เซียนดังเด้อค่ะ อ.เพชร แล้วก็เจ๊ปากแดง เลขล็อกหนองบัวค่ะ เพิ่นเข้าไปทั้งสามเซียน แล้วก็ล็อกเทียนทะเลค่ะ ผู้ใดอยู่ในใจพี่น้อง ไผอยู่ในใจเซียนใด สี่เซียนดัง เข้าไปสามเซียน มาเบิ่งเจ๊ปากแดงก่อนเนาะค่ะ เจ๊ปากแดงก่อน เจ๊ปากแดงก่อน ของเพิ่นเข้าไป 15 ตรงๆ สองตัวบนเนาะพี่น้อง 31 315 สามตัวบน 63 ล่าง เจ๊ปากแดงเข้าไปวิ่งรูด 1 สองตัว 15 บน แบบไม่ต้องกลับเนาะค่ะ ไปตรงๆ แต่บ่แม่นตัวเน้นตัวเจาะ เข้าไป วันที่ 13 หลุดค่ะ สองงวดเข้างวดหนึ่งค่ะ เจ๊ปากแดง มาตามต่อไปใหม่ กราบขอบบุญขอบคุณเจ๊ปากแดงหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ เจ๊ปากแดง ลาวพัฒนาเพิ่นให้มา วิ่งรูดค่ะ 4 กับ 2 4 กับ 2 สองตัวค่ะ สี่หาง 41 40 27 28 เบิ้ลค่ะ 44 กับ 22 สามตัวค่ะ สามหาง 427 240 428 วิ่งรูดค่ะ 4 กับ 2 เด่นเท่ากัน วงกลมให้ทั้งสองตัวเด้อค่ะ เจ๊ปากแดง สองตัวสองหางค่ะ 40 กับ 28 สามตัวค่ะ 428 เน้นหางเดียว ไผจะตามต่อกับเจ๊ปากแดง แคปหน้าจอค่ะ เอฟซีเพิ่นก็หลายอยู่เด้อค่ะ เจ๊ปากแดง ล้นหลามอยู่ อันเวลาหลุดไปก็บางๆ แน่แล้วเนาะ ธรรมดาแล้วเด้อเจ๊ตา ว่าติ เหนื่อยก็พักเนาะพี่น้อง บ่เป็นหยัง เข้าใจกัน เป็นเพียงแนวทางเนาะค่ะ ชอบก็จัด ขัดก็ผ่านเนาะ เอาต่อไปค่ะ เป็นของต่อไป เอาแคปหน้าจอค่ะ แคปหน้าจอแล้วไปต่อ ต่อไปเป็นของเลขล็อกหนองบัวค่ะ ล็อกหนองบัวค่ะ เอฟซี มีไผได้ไผตามเพิ่นบ่เนาะ ล็อกหนองบัว วันที่ 16 ที่ผ่านมาเนาะค่ะ ล็อกหนองบัว ลาวพัฒนาออก 315 ค่ะ สามตัวบน 63 ล่าง ของเพิ่นเข้าไป 51 เนาะค่ะ ตัวเน้นตัวเจาะแต่เป็นตัวกลับ วิ่งรูดกับเขาทั้ง 5 ทั้ง 1 ค่ะ 51 ลาวออก 15 เนาะค่ะ แต่เน้นเจาะของหนองบัวเนาะค่ะพี่น้อง เน้นเจาะของเลขล็อกหนองบัว สองงวดติดแล้วเด้อพี่น้อง เลขล็อกหนองบัว สองงวดติดแล้วค่ะ เอา เอฟซี เบิ่งไปนำกัน พิจารณาไปนำกันเนาะค่ะ ว่าพอจะตามบ่ สองงวดกับเขาสองงวดอยู่ค่ะ เข้าก็คือเข้าค่ะพี่น้อง หลุดก็คือหลุด บ่มีกัก เห็นไปด้วยกัน รับฟังรับชมไปนำกัน เลขล็อกหนองบัวค่ะ ลาวพัฒนาวันที่ 18 วันพุธที่จะถึงนี้เนาะค่ะ เลขล็อกหนองบัวลาวพัฒนาวิ่งรูดเพิ่นให้มาค่ะ 8 กับ 0 สองตัวสี่หางค่ะ 82 82 83 04 05 ค่ะ เบิ้ล 88 กับ 00 สามตัวค่ะ สามหาง 804 082 883 วิ่งรูดค่ะ เด่น 8 รอง 0 สองตัวค่ะ เน้นสองหาง 82 กับ 05 ค่ะ สามตัวเน้นหางเดียว 082 คปหน้าจอค่ะ ไผจะไปต่อกับเลขล็อกหนองบัวเนาะค่ะ เพิ่นก็เข้าสองงวดติดค่ะพี่น้อง พิจารณาซ่อมไป วันที่ 18 เนาะ กราบขอบบุญขอบคุณเลขล็อกหนองบัวหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีเสมอมาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เอา ไผจะตามต่อแคปหน้าจอค่ะ แคปหน้าจอไว้ ลุ้นวันพุธเนาะค่ะ ลุ้นวันพุธที่ 18 2 ทุ่มครึ่ง ไปต่อค่ะ ต่อด้วยของ อ.เพชรค่ะ อ.เพชร หลุดหลายงวดแล้วเด้อค่ะ อ.เพชร เพิ่งเดิน เพิ่งมาเนาะพี่น้อง ขอโทษขออภัยที่ผ่านมา มาแล้วค่ะ กลับมาแล้ว วันที่ 16 ลาวพัฒนาออก 315 ค่ะ สามตัวบน 63 ล่างของเพิ่นเข้าไป 15 วิ่งรูด 1 เนาะค่ะ ตัวเดียว 15 แบบไม่ต้องได้กลับตรงๆ ค่ะ สองตัวบน ของเพิ่นหลุด ที่ผ่านมาหลุดหลายงวดอยู่ค่ะพี่น้อง อ.เพชรเพิ่งเข้ามานี่เนาะ กลับมาแล้ว กลับมาแล้ว FC อ.เพชร แนวทางใหม่ให้มาแล้ว มาพิจารณาใหม่เนาะค่ะ ชอบก็จัด ขัดก็ผ่าน FC เพิ่นเคยตามกัน พิจารณาใหม่เนาะค่ะ ก็เป็นเรื่องธรรมดาเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทาง เอามาต่อค่ะ อ.เพชรลาวพัฒนาวิ่งรูดเพิ่นให้มา 2 กับ 7 ค่ะ สองตัวสี่หาง 24 25 70 71 เบิ้ลค่ะ 22 กับ 77 สามตัวค่ะ 725 724 225 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันทั้งสองตัว วงกลมให้ทั้งสองตัว 2 กับ 7 สองตัวค่ะ 25 กับ 71 สามตัวเน้นหางเดียวค่ะ 725 แคปหน้าจอค่ะ ไผจะไปต่อกับ อ.เพชร กราบขอบบุญขอบคุณ อ.เพชรหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เอามาไปต่อค่ะ แคปหน้าจอเราไปต่อค่ะ ล็อกเทียนทะเล กราบขอโทษขออภัยเนาะค่ะ FC ขออภัยแทนล็อกเทียนทะเล วันที่ 16 ที่ผ่านมาเนาะค่ะ ลาวพัฒนาออก 315 สามตัวบน ล่าง 63 วิ่งไม่เข้า สองตัวจับคู่ไม่มาไม่เดินเนาะค่ะ หลุดไปของล็อกเทียนทะเล สองงวดติดค่ะ หลุด หลุดทั้งวิ่งรูดทั้งสองตัวเนาะพี่น้อง ขอโทษขออภัยแทนเพิ่น แต่เจ๊ตาเป็นกำลังแรงใจให้เหมือนเดิมค่ะ ให้เหมือนเดิม กำลังใจให้กันและกันเนาะค่ะ บ่ว่าจะเข้าจะหลุดเนาะค่ะ ล็อกเทียนทะเล ลาวพัฒนาค่ะ วิ่งรูดเพิ่นให้มา 5 กับ 2 สองตัวสี่หางค่ะ 58 กับ 59 24 25 ค่ะ เบิ้ล 55 กับ 22 สามตัวสามหางค่ะ 524 224 259 วิ่งรูดเพิ่นรอง 5 เด้อค่ะ เด่น 2 รอง 5 วงกลมให้ตัวเดียว เน้นค่ะ 59 กับ 24 สามตัวค่ะ เน้นหางเดียว 259 เอา FC ล็อกเทียนทะเล ไผจะตามต่อค่ะ ก็แคปหน้าจอไว้เนาะ พิจารณาเบิ่งใหม่ ในวันที่ 18 เป็นวันพุธค่ะ วันพุธที่ 18 2 ทุ่มครึ่ง ลาวพัฒนาออก เอา FC ล็อกเทียนทะเล แคปหน้าจอค่ะ ถ้าจะไปต่อเนาะ ชอบก็จัด ขัดก็ผ่านเนาะค่ะ ชอบก็จัด ขัดก็ผ่าน คลิปนี้คันไผเห็นเบอร์โทรที่เจ๊ตาวางไปก็อยากเข้ากลุ่มเนาะค่ะ แอดไลน์ไป เจ๊ตาดึงเข้ากลุ่มฟรีเนาะค่ะ ถ้าอยากเข้า บางคลิปเจ๊ตาก็วาง บางคลิปก็บ่ได้วางค่ะ เบอร์โทรที่อัปเดต ดึงหมู่เข้ากลุ่ม FC เนาะค่ะ ถ้าอยากเข้าเนาะ ก็จะได้เห็นแนวทาง เจ๊ตาก็ลงแนวทางให้ทั้งกลุ่มอยู่เนาะค่ะ ลงให้อยู่ ถึงว่าจะบ่ลงหมดเนาะ ลงอยู่ค่ะ ก็คอมเมนต์เข้ามาเนาะพี่น้อง คอมเมนต์เข้ามาได้ น้อมรับทุกคำติชมค่ะเจ๊ตา กราบขอบบุญขอบคุณหลายๆ ค่ะ คลิปนี้ขอให้โชคดี มื้อนี้ขอให้มีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรง เดินทางไปไสขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ